ก็คือต้องเจรจา แล้วก็สิ่งสำคัญคือเวลาในการชำระหนี้เป็นสิ่งสำคัญ ถ้าชำระช้ากว่ากำหนดเวลา สิ่งที่จะตามมาคือดอกเบี้ยและเบี้ยปรับ เหมือนเมื่อว่า 3 วันที่แล้วนี้ ทนายปอบ่ได้สนใจในสาระสำคัญของกำหนดเวลาในการชำระหนี้ แล้วทนายปอก็ไปชำระหนี้ ปรากฏว่าเบี้ยปรับ 1 บาทเจ้า โอ๊ย น่าฮักมากเลย เบี้ยปรับ 1 บาทนี่ก้าอะหยัง ภาษีป้ายเจ้า อ้อ ไม่ใช่ภาษีป้าย ภาษีตี้ดินเจ้า เบี้ยปรับ 1 บาท เออ น่าฮักดีเนาะเจ้า เปิ้นก็ยังมีเบี้ยปรับ เบี้ยปรับคือ ถ้าเป๋นสัญญากู้ยืมในธนาคารออมสิน ธนาคารไทยพาณิชย์ทั้งหลายนะเจ้า ทำสัญญากู้ยืมเงิน มันก็จะมีเบี้ยปรับ แต่เปิ้นบ่ใจ๊กำว่าเบี้ยปรับนะเจ้า เปิ้นใจ๊กำว่า ดอกเบี้ยผิดนัดชำระหนี้นะเจ้า ดอกเบี้ยผิดนัดชำระหนี้ ส่วนมากมันจะขึ้นไปอยู่ที่ 20 กว่า 10 กว่า ประมาณนั้นนะเจ้า แต่ถ้าดอกเบี้ยต๋ามสัญญากู้ มันเป๋นสเต็ปนึ่งของสัญญากู้ยืมเงินนะเจ้า ดอกเบี้ยต๋ามสัญญากู้มันก็จะเป๋นร้อยละบ่เกินต๋ามกฎหมายกำหนดนะเจ้า ร้อยละ 15 แต่มันจะมีประกาศธนาคารแห่งประเทศไทย ดอกเบี้ยต๋ามสัญญากู้ยืมเงิน เมื่อกู้ไปแล้ว ครั้งแรกตี้เฮาทำสัญญามันก็จะเป๋นร้อยละ 3 ร้อยละ 4 ร้อยละ 5 ร้อยละ 6 ร้อยละ 7 ขึ้นไปถึง 15 แล้วแต่ช่วงเวลาของสภาพเศรษฐกิจ หายขึ้นหรือลงนะเจ้า นั่นแหละค่ะ คือสภาพของสัญญากู้ยืมเงิน เมื่อไหร่ตี้บอกว่า โอ๊ย ช่วงนี้ฉันบ่มีสตางค์ จ้างมันเต๊อะ ดอกเบี้ยถูก นับแต่วันที่ชำระล่าช้านั้น ดอกเบี้ยก็จะก๋ายเป๋น 10 กว่าบาท 20 กว่าบาท 30 กว่าบาท ขึ้นกับสภาพเศรษฐกิจเช่นกันนะเจ้า เพราะฉะนั้นระมัดระวัง เวลากู้ยืมเงินธนาคารมันจะมีสองอย่างนะเจ้า ดอกเบี้ยต๋ายตั๋วกับดอกเบี้ยต๋ามเศรษฐกิจ สภาพเศรษฐกิจ ดอกเบี้ยต๋ามสภาพเศรษฐกิจ เวลาดอกสูงมันก็จะแบบ โห ลิ่วเลยนะเจ้า เวลาดอกเบี้ยลดมันก็จะลดต่ำ แต่ถ้าดอกเบี้ยต๋าย ถ้า 7 มันก็ 7 ไปตลอดเจ้า ถ้า 3 ก็ 3 ตลอด จะบ่มีลดจาก 7 เลยนะเจ้า ตรงนี้ภาษาธนาคารเปิ้นฮ้องอะหยัง ทนายปอก็บ่แน่ใจ๋นะเจ้า เพราะทนายปอเกยเผลอเจ้า เผลอไปเป๋นลูกหนี้กู้ยืมเงินของแบงก์ ลูกหนี้ร่วมนะเจ้า ในฐานะตี้มีชื่อในเอกสารสิทธิ์แค่นั้นเองนะเจ้า แล้วก็ช่วงเริ่มเตาะแตะนะเจ้า ช่วงเริ่มวัยรุ่น แต่ว่าตี้บ้านทนายปอจะเน้นย้ำมากเลยว่าบ่จ๋ำเป๋นห้ามกู้เงินธนาคารนะเจ้า ใช้แต่พอเพียงนะเจ้า มีกิ๋นมีใจ๊ จ้างกิ๋นจ้างตานนะเจ้า วันนี้มี 10 บาทต้องใจ๊ 2 บาท ทำบุญ 1 บาทนะเจ้า แล้วก็อนุเคราะห์เปื้อนร่วมสังคม ตี้เหลือก็เก็บยามเฒ่าชะแลแก่ชรา อะหยังประมาณนั้น แต่ทนายปอบ่ใจ้นะเจ้า ทนายปอใจ๊หมดเลยนะเจ้า เหมือนเมื่อ 2 วันได้บุญรักษามานะเจ้า บ่ใจ้บุญรักษา ได้เทวดาเปิ้นบังคับหื้อเก็บ ได้มาเหีย 2 ใบ ปรากฏว่าใจ๊หมดเจ้า ข้าวสารไปวัดอรัญญวิเวก 1 กระสอบเจ้า แล้วก็ผ้าอาบน้ำฝน 18 ผืน เตรียมตี้จะถวายวัดนันทารามนะเจ้า แล้วก็เทียนพรรษา แล้วก็หลอดไฟ LED นะเจ้า LED หรือ LCD อะ ตี้เป๋นหลอดประหยัดไฟนะเจ้า เพื่อถวายวัดแหม 2 โลนะเจ้า พระอาจารย์บอกว่าอยากได้กำลังวัตต์น้อยๆ สัก 5 หรือ 7 วัตต์ ใช้ในวัดเพื่อประหยัดไฟ อะหยังประมาณนั้นนะเจ้า โอเค จัดไปนะเจ้า 2 โล ตี้วัดนันทารามนะเจ้า แล้วก็เตียนพรรษา กับพระอาบน้ำฝนไปวัดศรีสุพรรณกับวัดหมื่นสาร ทนายปอใจ๊ตังค์หมด บ่จ้างกิ๋นจ้างใจ๊จ้างตานเหมือนคุณแม่ตี้พยายามจะเตือนทนายปอตลอดเลยนะเจ้า ได้มาแล้วก็ต้องเก็บหอมรอมริบประหยัด เพื่อตี้จะได้มีใจ๊ในยามชรานะเจ้า ก็ได้บุญจากต้านตังสองนะเจ้า ทนายปอจึงมีเงินใจ๊ทุกวันนะเจ้า ไม่มีวันหยุดในก๋านใจ๊เงิน แต่แล้วก็ไม่มีเงินวันหยุดนะเจ้าในก๋านทำบุญ เพราะฉะนั้นวันตี้ 4 นี้นะเจ้า ถ้าอยากทำบุญทีเดียวภายใน 1 วันนะเจ้า 1 วันนี้นะเจ้า มีพระเก้ารูปนะเจ้า มีเทศน์ มีทอล์กนะเจ้า เรียนเชิญนะเจ้า มีเทศน์ มีทอล์ก วันตี้ 4 สิงหาคม ช่วงเวลาตั้งแต่ 8 โมงเจ๊าถึง 5 โมงเย็นเลยนะเจ้า บางทีเลยไป 2 ทุ่ม 3 ทุ่มนะเจ้า พระเก้าวัด ได้ทำบุญพระเก้าวัดเลยนะเจ้า เรียนเชิญหมู่เฮานะเจ้า แล้วพรุ่งนี้พบปะทนายปอใหม่นะเจ้า ในสาระของกฎหมาย ถ้าอยากอ่านสาระตี้เป๋นตั๋วหนังสือ สาระของกฎหมายทนายปอตี้เป๋นตั๋วหนังสือ อยู่ในวารสารของกลุ่มหนุ่มสาวจังหวัดเจียงใหม่นะเจ้า สินหน้าวารสารกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ก็ออกแล้วนะเจ้า ก็นำเรียนและเรียนเชิญหื้อหมู่เฮาได้ไปร่วมธรรมะสัญจรกั๋นนะเจ้า กับกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ เริ่มในสินหน้านะเจ้า วันนี้ก็ลาไปก่อนนะเจ้า นมัสการและสวัสดีค่ะ